देवता ध्यान आवाहनादि षोडश उपचार पूजा व्रताख्यम करिष्यमाणः अधिदेवता प्रत्यधि देवता सहित आदित्यादि नवग्रह मंटप आराधना पूर्वकम् मम श्री अलमेलु मंगा पद्मावती समेत प्रसन्ना वेंकटेश्वर स्वामी देवता अतमावाहयामि स्थापयामि पूजयामि ంసమర్పయామి అద పుష్పై సంపూజయామి పుష్పాలు ఒక్కొక్కటిగా అర్చన చేస్తుండే గణపతి ఓం సుముఖాయ నమః ఓం ఏకదంతాయ నమః ఓం కపిలాయ నమః ఓం గజకర్ణకాయ నమః ఓం లంబోదరాయ నమః ఓం వికటాయ నమః ఓం కపిలాయ నమః గజకర్ణకాయ నమః లంబోదరాయ నమః వికటాయ నమః విఘ్నరాజాయ నమః గణాధిపాయ నమః ధూమకేతవే నమః గణాధ్యక్షాయ నమః బాలచంద్రాయ నమః గజాననాయ నమః వక్రదుండాయ నమః శూర్పకర్ణాయ నమః వేరంబాయ నమః స్కందపూర్వజాయ నమః సర్వసిద్ధిప్రదాయకాయ నమః శ్రీ మహాగణాధిపతే నమో నమః ఇది నానావిధ పరిమళ పత్ర పుష్ప అక్షతాం సమర్పయామి అగ్రత ॐ हिरण्यमासनो पूर्णन्दकाधिपथव्योगाहि एकहां ब्रह्मणोपरदेवदेव निगमारायस्तेजोधारि महागणाधिपमङ्गलदिव्य नीरादृश्यां कुतुकं नीरादनन्तरं शुद्धा आचमनीयं समर्पयामि नमस्करोमि देवतः हर नमः पार्वतीदेव हर हर महादेव ॐ सुमुखस्यैक दन्तश्च कपिलो गजकर्णकः अक्षतोपुष्पादमूले सुवर्णदिव्य मन्त्रपुष्पान् अर्पयामि नमस्कारं चेष्टुं यानि कार्याणि पापानि జన్మాం దరగృదాన జాతాని దాని పునశ్చింది ప్రతి శ్రవదేవ దేవాపోహం బాబు కర్మాం బాబాత్మ బాబు శ్రీ భవాత్రాయి బాబు కృపయా దేవ శరణాగత వసన నిదాజనం నాస్తి త్వమేవ శరణం తమ తస్మాత్ కారణ్య భావిన రక్ష రక్ష గణాది బా మహాగణాది ఆత్మ ప్రదక్షిణ నమస్కారం హోర్యామి వక్రదుండ మహాకాయ కోటి సూర్య సమప్రభ నిర్విఘ్నం కురు మే దేవ సర్వకార్య అంగారక గ్రహవాహయ స్థాపయామి పూజయామి శ్యోరాపతి విభవాక్షరాణి వేసని అంగారక గ్రహ దేవత ప్రార్థనా నమర్పయామంగా బుధ గ్రహ రాజ్యుడి బుధారిష్ట సంప్రాప్తే బుధ పూజ అంచగారి బుధ ధ్యాన రోక్ష బుద్ధి వీడు ఒకటి ఓం బుద్ధ దుష్పా గ్రహ ప్రతి జాగృహీ అనిష్ట పూర్తే సకుంతల యథా మహించ పునః కృణ్వక్ స్వాగత విమాన మన్వాదాం సేత్మైదంతు వేదం ఓం భూర్భువస్వ బుధ గ్రహీ ఆర్చ బుధ గ్రహ పీతవర్ణం పీతగంధం పీత పుష్పం పీతమాల్యాం పరధరం పీత ఛత్ర ధ్వజ రోదాగా బుద్ధి వీడు విమాన నేమ దక్షిణ సూర్య గ్రాస్య ఈశాన్య దిగ్భాగి బాణాకార మండలే ముగ్గుదానస్కి దిష్ట దిశాంగల బుధ గ్రహ ప్రత్యేక దేవుడు నారాయణం ఆవాహయామి స్థాపయామి పూజయామి స్థాపనానంతరం ఇదవ విధంబా విధవాని భవ్యామి ప్రియంగు కలికాస్యామం రూపేణ ప్రతిమం బుధం సౌమ్యం సౌమ్య ఇవ విభాతి కర్తు మధ్యనేషు యదీదే యశోదత్త ప్రజాకత రస్మాసు గ్రహమండలే ప్రవిష్టమైన సూర్య గ్రహస్య उत्तर दिग्भागे दिशति दुस्राकार में स्थाला बृहस्पति ग्रहावाहयाम स्थापित को जांचकार सुप्रध्यान रोक्षामि कालात्र भी लोभशांति ओम शुक्रंदे अन्य जतंते अन्य विषयों के यहाँ नहीं जोरी वासी स्वाही माया अवशिष्ट पदाव भद्राते पोषण केतु पूजा जपारे केतु ध्यान रोक्षाम ज्ञान विलोभशांति ओम केतु श्रुणमन्न केतु वेपेशो परिजा मिश्रे समुषद्रिजा धापया पूजा కత్రత్రాయ ప్రజేతే మంగష్టమాయ దినసే భోజనందమునే గౌరీమాయ దరాణ క్షతే పరిచుక దిశాయ స్మృతి అష్టావది నవమది భోజనాత్ర ఆచార ప్రమేయమన గౌరీ సమేత శ్రీ రుద్రమావాహయ స్థాపయామి పూజయామి ఓ ఇంద్రం గో విష్ణు దస్పరి హవామహే జనేభ్య అస్మాకం స్తు కేవల
प्राग्भागे तिक्तारकमावाहयां स्थापयामुयां अग्निन्दोदम्रणेन हेहोदार विश्वविन्दो असे इग्निस्कृतम् आग्ने दिग्भागे अग्निन्दिक्तारकमावाहयां स्थापयामुयामि ओम यमाय सोमकुम सरदा यमाय जोता हवि यमकुम है इन्योगा छत्तिक्यदो तो अरंग्रता दक्षिण दिग्भागे यमकुम दिक्पारकमावाहयां स्थापयामिपूजयामि दक्षिण दिग्भागे यमकुम दिक्पारकमावाहयां स्थापयामुयामि मोषण अपरा अपरा निरुद्धिक्त्रोहणा अवधिर प्रतिष्ठत्रस्मिया सह नैरत दिग्भागे निरुद्धिं दिक्पारकमावाहयां स्थापयामुयामि ओ इमं मे वर्णस्वधी हव मध्यादमृया त्वाम अश्वराजगे पश्चिम दिग्भागे पश्चिम दिग्भागे वरुणं दिक्पारकमावाहयां स्थापयामुयामि तव वायुप्रतस्पदे त्वष्टजामातरन्दा वाम्योऽभिमे वायुदिग्भागे वायुदिक्पारकम् आवाहयां स्थापयामुयामि सोमो धेनुकं सौभार्वतमसुमण्यं ददातु धन्यमिदध्यकं सवे विदुषोऽस्ते उत्तरदिग्भागे कुबेरं दिक्पारकमावाहयां स्थापयामुयामिधियं जिन्वंसि होमेमयं भूषानोये भावे असकृतेरक्षदा वायुते ईशानदिग्भागे ఈశానుపారకమావాహయాం స్థాపయామి मुखे आचमनीयं समर्पयामि अथ शुद्धोदकस्थानं ओम आपतोरिनिदुर्जुन आपोहिष्ठामि योगवस्थानं ऊर्जे दधात्र महेरणा यजक्षदे योगस्यवद मोरहस्तस्तु भाव्य देहनः भुजदीरिव मान्द्रः तस्मारमा वैशिक्षया किमथ आपोदरे धात्रः शुद्धोदकस्थानं अभ्याम वस्त्रम् यज्ञोपवीतं समर्पयामि वस्त्र यज्ञोपवीत धारणार्थं शुद्ध आचमनीय शुद्ध आचमनीय समर्पयामि गंधद्वारा अमृतरा धर्षा मुख्यमिष्ठां करिष्यामि ईश्वरेकं सर्वभूतानां तामिहोपि श्रीं दिव्य श्री चंद्रं समर्पयामि आयनेते प्राणे दुर्वारो पुष्पणीः हृदाश्च पुनरीकाण समुद्रस्य गृहा इमे इत्यलङ्करणार्थं कुङ्कुमान् हरिद्रा कुङ्कुमान् समर्पयामि पुष्पमालिकां समर्पयामि అమృతమస్తు అమృతోపస్తమసి వామ శ్రీ వరుణకంస సహిత ఆదిత్య నవగ్రహదేవతాభ్యం మహేంద్రాభ్యం అవసరార్థ నారికేల కందీవరణేభ్యం ఓం ప్రణాయ స్వాహ ఓం అపనాయ స్వాహ ఓం యనాయ స్వాహ ఓం దానాయ స్వాహ ఓం సమానాయ స్వాహ మధ్యే మధ్యే పాయిన మహాకరత్న ఆయోగం చేత అరుదువే దద్దా స్నపయామి నీ డబ్బా అక్కడే చూడమా ఇదిశానః ఇదన్నేనా తిరోహది ఏతావానస్య మహిమా అతో ధ్యాయామిష్టి పురుషః పాదో శ్రిష్టా భూతాని త్రిపాదస్య అమృతం దివి త్రిపాదో ఉద్భవతి పురుషః పాదో శ్రీహావ మాత్ర తదో అవిష్పణ్యక్రామదు శాసన అనుసరేమి స్పాద్రాడ్జాయతాం శ్రీష్మ ఇద్మశ్రద్ధవి సప్తాస్యాసన్ పరిధేయః త్రిసప్త సమిదకృదాః यज्ञं प्रति प्रोक्षन् पुरुषं च अधमकृतः तेन देवा अयजन्ता साध्यार्हेश्च तस्माज्ञात् सर्वौदः अमृतं पुरुषा अर्जुन अशोकस्थाश्चिक्लेव हव्यानो अरण्यान् ग्राम्याश्च तस्माज्ञात् सर्वौदः रजस्तामानयज्ञिरे छन्दागोंशिजग्निरे तस्मात् रजस्तस्मादुजायिता तस्मादश्वाजायिता
एकेचो भयादतः गावो हरिग्निरे तस्मात् तस्मात् ज्यादा जावयः यत्पुरुषं यदधुः प्रतिधाव्य कल्पेन्न भङ्गिमश्चको बाहुः बाहुपादाच्छेदे ब्राह्मणोऽशोकमासीत् बाहुराजन्यकृतः गुरुतदस्य वैश्यः सभ्यागुं शूद्रो जायत चन्द्रभामरसो जातः चक्षोः सूर्यो जायत मुखान्द्रश्चाग्निश्च प्राणाद्वारि जायत नाभ्यासीदन्तरिक्षम् ಧರ್ಮಾನ್ಯಾಸನ್ ದೇಹ ನಾಗಮ ಹಿಮಾನಸ್ಯಂತೆ ಯತ್ರ ಪೂರ್ವೇ ಸಾಧ್ಯ ಆಸಂತಿ ದೇವ ಅಭ್ಯಸ್ ಸಂಭೋದ ಪೃಥಿವ್ಯ ಸಹಾಚ ವಿಶ್ವಕರ್ಮಣ ಸಮವರ್ತದಾಧಿ ತಸ್ಯ ತ್ವಷ್ಟಾ ವಿದಧ ದ್ರೋಪಮೇದೆ ತತ್ಪುರುಷಸ್ಯ ವಿಶ್ವವಾಜಾರಮಗ್ರೇ ವೇದಾಹಮೇತಂ ಪುರುಷಂ ಮಹಾಂತಂ ಆದಿತ್ಯವರ್ಣಂ ತವ ಸಂಪರಸ್ತಾತ್ ತಮೇ ಏವಂ ವಿದ್ವಾನ್ ಅಮೃತ ಇಹ ಭವತಿ ತಾನಿ ಯಃ ಪಂಥಾ ವಿದ್ಯದೇನಾಯ ಪ್ರಜಾಪತಿ ಶರತಿ ಗರ್ಭೇಯಂತಃ ಅಜಾಯಮಾನೋ ಬಹುಧಾ ವಿಜಾಯತೆ ತಸ್ಯ ಧೀರಾ ಪರಿಜಾನಂತಿ ಯೋನಿಂ ಮರೀಚೀನಾಂ ಪದಮಿಚ್ಛಂತಿ ವೇದಸಃ ಯೋ ದೇವೇಭ್ಯ ಆದಪತಿ ಯೋ ದೇವಾನಾಂ ಪುರೋಹಿತಃ ಪೂರ್ವೋ ಯೋ ದೇವೇಭ್ಯೋ ಜಾತಃ ನಮೋರ್ಚಾಯ ಬ್ರಾಹ್ಮೈ ರಜಂ ಬ್ರಾಹ್ಮಣ ಓಂ ಹ್ರೌಂ ನೇತ್ರತ್ರಯಾಯ ಔಷಧಂ ಓಂ ಹ್ರಃ ಅಸ್ತ್ರಾಯ ಹೃಡಂ ಭೂರ್ಭುವಸ್ಸರೋದಿ ಬಂಧಃ ಧ್ಯಾನಂ ಶಾಂತಾಕಾರಂ ಭುಜಗಶಯನಂ ಪದ್ಮನಾಭ ಸುರೇಶಂ ವಿಶ್ವಾಕಾರಂ ಕರ್ಮಸದೃಶಂ ಮೇಘವರ್ಣಂ ಶುಭಾಂಗಂ ಲಕ್ಷ್ಮೀಕಾಂತಂ ಕಲನಯನಂ ಯೋಗಧಾರಕಂ ಯೋ ವಂದೇ ವಿಷ್ಣುಂ ಭವಭಯಹರಂ ಸರ್ವಲೋಕೈಕನಾಥಂ ಶ್ರೀಸಾವೋ ಅಸನೈತೆ ಓ ಬ್ರಾಹ್ಮ ಹೇ ಕ್ರೋಮ ಯಂ ರಾಮ ಲಂ ವಂ ಶಂ ಶಂ ಹಂ ಲಂ ಶಂ ಸಾಂಗ ಸ ಪರಿವಾರ ಮೇ ರವಾಸಿ ದರ್ಶನ ಸ್ಪಂದಿ ಉತ ಪ್ರಾಣ ಇಹ ಪ್ರಾಣ ಓ ಬ್ರಾಹ್ಮ ಹೇ ಕ್ರೋಮ ಯಂ ರಾಮ ಲಂ ವಂ ಶಾಪ ಹರಂ ಶುಭಂ ತೈದಂ ಕಲ್ಪಿತಂ ದೇವ ಸಮ್ಯಕ ಆಚಮ್ಯತಾನುಭವ ಸಾಂಗ ಸ ಪರಿವಾರ ಮೇ ರವಾಸಿ ದರ್ಶನ ಸ್ಪಂದಿ ಉತ ಭೇವ ಇತಿ ಮುಖೇ ಆಚಮನಿ ಯೋರ್ಪಯಾಮಿ ಅಹಂ ಮೇತಾವಾನ ಸ್ಮೈ ವಾ ಆಪ್ತೋಡಿ ನಿಂದ ಓಂ ಯತ್ಪುರುಷೇಣ ಹಂಶಃ ದೇವಾ ಇಂದ್ರಪದಾ ಸಂತೋಷ್ಯ ಸಿದಾಜ್ಯಂ ಗ್ರೇಷ್ಮ ಯುದ್ಧ ಸರದವಿ ತೀರ್ಥೋದಕೈಃ ಕಾಂಚನ ಕುಂಭ ಸಂಸ್ಥೆ ಕುಮಾರ ದೇವ ದ್ರೌಪದಿ ಸಾರಂ ಸ್ವೀಕೃಷ್ಟ ಭವಾನ ಮುದಾ ನಷ್ಟಿಯೋತಾ ನದಿ ಪ್ರವಾಹ ಸಾಂಗ ಸಪರಿವಾರ ಮೇ ದ್ರವಾಸ ದಕ್ಷಿಣವದಾ ಭೀಮಃ ವಿದ್ವಾದಕ ಸ್ಥಾಪ್ಯ ವಸ್ತ್ರಂ ಬೃಹಾಣ ಭಗವಾನ್ ವಿಷ್ಣು ಸರ್ವೇಷ್ಠ ವರದೋ ಭವ ಸಾಂಗ ಸಪರಿವಾರ ಮೇ ರಮಾಸಿತ ಹೆಚ್ಚಿನ ಯಜ್ಞೋಪವೀತಂ ಸಮರ್ಪಯಾಮಿ ವಸ್ತ್ರಯಜ್ಞ ಧಾರಣಾಂತರ ಶುದ್ಧ ಆಚರಣೀಯೋಪ್ಯಾಮ್ ತಸ್ಮಾಹ ಗಂಧಂ ತಸ್ಮಾಹ ಆದಿಜ್ಞಾನ ಸರ್ವತಃ ಸಂಪ್ರದ ಮೃದ ಅರ್ಜುನ ಪಶುಸ್ಥಾನಶ್ಚ ಕ್ರೇವ ಅಯ್ಯ ಆರಣ್ಯಾನ್ ಗ್ರಾಮ್ಯಾಶ್ಚ ಶ್ರೀಗಂಧಂ ಚಂದನ ದಿವ್ಯಂ ಗಂಧಾಢ್ಯಂ ಸುಮನೋಹರಂ ವಿರೇ ಪರಸ್ಪರ ಶ್ರೇಷ್ಠ ಪ್ರೀತ್ಯರ್ಥಂ ಓಂ ಋಷಿಕೇಶ ನಮಃ ಓಂ ಶಂಕರ ನಮಃ ಓಂ ಗರುಡಧ್ವಜ ನಮಃ ಓಂ ನಾರಸಿಂಹ ನಮಃ ಓಂ ಮಹಾದೇವ ನಮಃ ಓಂ ಸ್ವಯಂ ಭುವೇ ನಮಃ ಓಂ ಭುವನೇಶ್ವರ ನಮಃ ಓಂ ಶ್ರೀಧರ ನಮಃ ಓಂ ದೇವಕೀಪುತ್ರ ನಮಃ ಓಂ ಪಾರ್ಥಸಾರದೇ ನಮಃ ಓಂ ಅಚ್ಯುತೇ ನಮಃ ಓಂ ಶಂಖಪಾಣಿ ನಮಃ ಓಂ ಪರಂ ಜ್ಯೋತಿಷೇ ನಮಃ ಓಂ ಆತ್ಮಜ್ಯೋತಿಷೇ ನಮಃ ಓಂ ಅಚಂಚಲ ನಮಃ ಓಂ ಶ್ರೀವತ್ಸಾಂಕಾ ನಮಃ ಓಂ ಅಖಿಲಾಧಾರಾ ನಮಃ ಓಂ ಸರ್ವಲೋಕ ಪತಿಪ್ರಭವೇ ನಮಃ ಓಂ ತ್ರಿವಿಕ್ರಮಾ ನಮಃ ಓಂ ತ್ರಿಕಾಲಜ್ಞಾನ ನಮಃ ಓಂ ತ್ರಿಧಾಮ್ಯೇ ನಮಃ ಓಂ ಸರ್ವಜ್ಞಾನ ನಮಃ ಓಂ ಸರ್ವಕಾ ನಮಃ ಓಂ ಸರ್ವಸ್ಮೇ ನಮಃ ಸರ್ವೇಶಾ ನಮಃ ಸರ್ವಸಾಕ್ಷಿಕಾ ನಮಃ ಓಂ ಹರೇ ನಮಃ ಸಾರಂಗಿಣೇ ನಮಃ ಓಂ ಹರೇ ನಮಃ ಓಂ ಶೇಷಾಯ ನಮಃ ಓಂ ಫಲಾಯುಧ ನಮಃ ಓಂ ಸಹಸ್ರಬಾಹೇ ನಮಃ ಓಂ ಅವ್ಯಕ್ತ ನಮಃ ಓಂ ಸಹಸ್ರಾಕ್ಷ ನಮಃ ಓಂ ಅಧಾರ ನಮಃ ನಿರಾಧಾರ ನಮಃ ಓಂ ನಿರಾಧಾರ ನಮಃ ಓಂ ಧರಾಧರ ನಮಃ ಓಂ ನಿಷ್ಕಲಂಕ ನಮಃ ಓಂ ನಿರಾಭಾಸ ನಮಃ ಓಂ ನಿಷ್ಪ್ರಪಂಚ ನಮಃ ಓಂ ನಿರಾಮಯ ನಮಃ ಓಂ ಭಕ್ತವಶ್ಯ ನಮಃ ಓಂ ಮಹೋದರ ನಮಃ ಓಂ ಪುಣ್ಯಕೀರ್ತಿ ನಮಃ ಓಂ ಪುರಾಧರ ನಮಃ ಓಂ ಪುರಾಧರ ನಮಃ ವಿಕಾರಜ್ಞ ನಮಃ ಓಂ ವಿಶ್ವಸರಸೇ ನಮಃ ಚತುರ್ಭುಜಾಯ ನಮಃ ಶ್ರೀ ಸಾಂಗ ಸಪರಿವಾರ ಮೇ ರಮಾಸಿತ ಹೆಸರಣಸ್ಪಂದನಾಭ್ಯ ನಮಃ ನಾನಾವಿಧ ಪರಿಮಳ ರತ್ನ ಪದ್ಮಿನಿ ನಮಃ ರತ್ನಗಂಧಿನಿ ನಮಃ ಪುಣ್ಯಗಂಧ ನಮಃ ಸ್ಮೃತ ನಮಃ ವಿಕಟ ಸ್ಮೃತ ನಮಃ ಪ್ರಸಾದ ರುಖಿ ನಮಃ ಚಂದ್ರ ನಮಃ ಚಂದ್ರ ನಮಃ ಚಂದ್ರ ಸಹೋದರಿ ನಮಃ ಚತುರ್ಭುಜಾಯ ನಮಃ ನಮಃ ಶ್ರೀ ನಮಃ ಸುಂದರ ನಮಃ ಉದಾರಾಂಗಾ ನಮಃ ಹರಿಣಿ ನಮಃ ಹೇಮಮಾಲಿನಿ ನಮಃ ಧನಧಾನ್ಯ ಕರಿಯ ನಮಃ ಸದಾ ಸೌಮ್ಯ ನಮಃ ಉಪದೇಶ್ವ ಗತಾನಂದ ನಮಃ ವರಲಕ್ಷ್ಮಿ ನಮಃ ವಸುಪದ ನಮಃ ಶುಭಾಯುನಾಕ್ಷಿ ನಮಃ ನಾರಾಯಣ ಸಮಾಸುತ ನಮಃ ದಾರಿದ್ರ್ಯ ಧ್ವಂಸಿನಿ ನಮಃ ದೇವಿಯ ನಮಃ ಸರ್ವ ಉಪದ್ರವ ನಿವಾರಣ್ಯ ನಮಃ ನವದುರ್ಗಾ ನಮಃ ಮಹಾಕಾಳಿಯ ನಮಃ ಬ್ರಹ್ಮ ವಿಷ್ಣು ಶಿವಾತ್ಮಿಕ ನಮಃ ತ್ರಿಕಾಲ ಜ್ಞಾನ ಸಮರ ನಮಃ
ಶ್ರೀ ಭುವನೇಶ್ವರಿಯ ನಮೋ ರಮಾಸೀತ ಸತ್ಯನಾರಾಯಣ ಕಲ್ಪೋಕ್ತ ಪ್ರಸಾದ ಮಹಾವೇದಿನ ವೇದಿಯ ಓಂ ರಣಾಯ ಸ್ವಾಹ ಓಂ ಅಪಾನಾಯ ಸ್ವಾಹ ಓಂ ಯಾನಾಯ ಸ್ವಾಹ ಓಂ ದಾನಾಯ ಸ್ವಾಹ ಓಂ ಸಮಾನಾಯ ಸ್ವಾಹ ಮಧ್ಯೆ ಪಾನೀ ದೃಪಯಾ ಅಮೃತಾವಧಾನ ಶ್ರೀ ಹಸ್ತ ಸರ್ವಾಣಿ ರೂಪಾಣಿ ವಿಚಿತ್ಯ ಧೀರಃ ನಾಮಾನ ರೂಪಾಭಿವದನಗಾತ್ರೇ ಕರ್ಪೂರ ಮಂಗಳ ದಿವ್ಯ ಧೀರಾದಂದ್ರಸ್ಯಾಮಿ ಧೀರಾದಾನಂದೋ ಕಸಿ ಸಿದ್ಧ ಆಚಮನೀ ದೋರ್ಪಯಾಮಿ ದಿವ್ಯರಕ್ಷಾಂಧಾರಯಾಮಿ ದೇವ ನಮಸ್ಕರೋಮಿ ಜಯ ಶ್ರೀಮದ್ ರಮಾರಮಣ ವೃತ ಗೋವಿಂದೋ ಓಂ ಧಾತಾವೃಷ್ಟಿವದಾಜಹಾರ ಚಕ್ರ ಪ್ರವಿದ್ವಾನ್ ಕೃತಿ ಸಶ್ಚದಸ್ರ ವಿದ್ವಾನ್ ಅಮೃತೈಹ ಭವತಿ ತಾಜನ ಮಾದು ಸಂತದಂ ಶಿಲಾಭಿಸ್ತ್ರಂಬತ್ಯಾಕೋ ಶಶನಿಭು ಸಸ್ಯಾಂತೆ ಶಿಶಿರಂ ಸೂಕ್ಷ್ಮಂ ತಸ್ಮಿನ್ ಸರ್ವಂ ಪ್ರತಿಷ್ಠಿತ ತಸ್ಮಿನ್ ಮಧ್ಯೆ ಮಹಾನಿಧಿ ನಷ್ಟವಾದಿತ್ಯ ದುಶ್ಲೋಕಃ ಜಾಗ್ರ ಭಗವನ್ ಸಿಂಹಾರ ವಿರಕ್ವಿ ಕ್ರಿಯಗೋ ಉದ್ವತಿಸ್ಯಾಯಿ ರಸ್ಮಯಸ್ತಸ್ಯ ದಂತದ ಸಂತ ಅಭೈದಿಷ್ಟಂ ದೇಹಮಾಪಾದತರಂಶದ ಅಸ್ಯ ಮಧ್ಯೆ ವಣ್ಯಕಾರ್ಯೋ ಭಾವಿವಸ್ಥಿತ ನೀರತೋ ಯದಮಧ್ಯಸ್ಥಾ ಸಿಜ್ಜುಲ್ಲೇಖೇ ಭಾಸ್ವರ ನೀವಾರ ಶೋಕವತ್ ತಂದೇ ವೀರಾಭಾ ಸುರಮ ಸಸ್ಯಾ ಶಿಲಾಯಾಢ್ಯೇ ಪರಮಾತ್ಮಾಭಿವಸ್ಥಿತ ಶಾಸ್ತ್ರಂ ಭಾಷಾಸಿ ಭರ್ತಃ ಋಷೇಂದ್ರ ಸೌಖ್ಯದ ಪ್ರಭಾಹಿಮಾನ್ ಪ್ರಣಾದಿ ಶರಣಾಗತಸ್ರ ಅನ್ಯಥಾ ಶರಣನಾಸ್ತಿ ತ್ವಮೇವ ಶರಣದವ ತಸ್ಮಾತ್ ಕಾರಣ್ಯ ಭಾವನೆ ರಕ್ಷ ರಕ್ಷೋಜನಾರ್ಧನ ರಕ್ಷ ರಕ್ಷ ಪರಮೇಶ್ವರ ಆತ್ಮ ಪ್ರದಕ್ಷಿಣ ನಮಸ್ಕಾರ చెప్పండి అమోఘం కూడా సూతమశ్వారికి నమస్కరించి విధంగా అవుతున్నారు సూతమాముని. మనము నిత్యము చేయ జపతములన్నీ కూడా వీటి వలన మనకి ఏమి లాభం కలదు, లోకానికి ఏమి లాభం కలదు తెలపడి నడిచేసరికి అప్పుడు ఆయన సూతమశ్వారి విధంగా స్వర్గాది ఉండగలిగారా. మనము నిత్యము చేయ జపతములన్నీ కూడా సృష్టి స్థితి ఆ కట్టడం ఒప్పి ఎన్నడూ పోలుగా 10 రూపాయలు దాకా ఉండిపోయింది. వెంటనే ఆ మోపు వారు తీసి వాడి
వచ్చిన ద్రవ్యంతో తన వ్రతానికి కావలసిన వస్తువులను కూడా సమకూర్చుకున్నవాడి తన ఇంటికి చేరి ఆ రోజంతా కూడా ఉపవాసం ఉన్నవాడి రాత్రి సమయంలో తన బంధువులను మిత్రులను ఆహ్వానించుకున్నవాడి తన భార్యతో పాటు కూర్చొని అత్యంత భక్తి శ్రద్ధలతో వ్రతమాచించాడు. అలా ఆ వ్రతమాచించిన అతి కొద్ది రోజుల్లోనే అతని దారదుఃఖంలో కూడా తగ్గిపోయి అష్టైశ్వర్యపడుతున్నాయి. బ్రతికున్నంత కాలం కూడా కొంతమాత్రి రోగంలో మోక్ష సామ్రాజ్యాన్ని పొందని సౌరకాది మహర్షులకు సూత మహర్షి వారి యొక్క ద్వితీయోధ్యాయ జయ శ్రీమద్ రమారమణ వరద గోవిందో హరి ఏం ద్వితీయోధ్యాయ సమాప్త. ఎక్కడ చూస్తున్నారయ్యా మీరు ఏం వ్యాపారం చేస్తుంటారు మీ పడవలో సరుకు ఏమైనా ఒకటి రెండు సార్లు నేను కూడా సంజయ షావుకారు చెప్పుకుంటూ ఓ సన్యాసి మా పడవలో అటువంటి విలువైన వస్తువులు ఏమీ లేవు మా పడవలో మాడు బాగిస్తాడు మట్టి ఉండలు ప్రమిదలు మాత్రం నమ్మద్దా చెప్పి ఆ సన్యాసం చూసి పరిపరి విధంగా దూషించి పరిహసించి మాట్లాడారు. తథాస్తు మీరు చెప్పిన సరికే మీ పడవలో ఉండిపోగా కానీ శ్రమించి ఆ నది ఒడిని కూర్చొని జపం చేసుకుంటున్నా. మరికొంత దూరం వెళ్ళిన తర్వాత పడవ తేలికైపోవడం అల్లడు గమనించి మామగారి విధంగా మామ మన పెట్టిన రత్నములు వజ్రవాయువులు అనేది కూడా మాయమైపోయి ఇందాక ఆ సన్యాసి సన్నిధిలో చెప్పిన మామిడి పాకస్తుడు మట్టి ఉన్న తొందరగా మారిపోయి మామగారు మూర్చి చెందాడు. కొంచెంసేపటిగా మూర్చి తేలుకొని ఇదంతా కూడా దారిలో పడి సన్యాసి పెట్టిన షాపు పెట్టేసరికి అప్పుడు దీనిలో రక్షణ సత్యాడస్వామి ప్రత్యక్షమై ఒక షావుకారు నీకు పూర్వం సంతానం లేదనేసరికి సంతానం కలిగించారు అప్పుడు నా వ్రతమాచరిస్తావని సంకల్పించావు అప్పుడు ఆచరించలేదు చివరికి నీ కుమార్తె వివాహ సమయంలో ఆచరిస్తావని అప్పుడు కూడా ఆచరించలేదు. ఈ భ్రష్ట ప్రతిజ్ఞలు చేసినందువలనే నీకు ఇది కష్టం లభించినాయి కావున వెంటనే నీవు సత్యనాథులకు వ్రతమాచరిస్తే సర్వదా శుభం కలుగుతుందని పడవలను సామాన్ యథావిధిగా ఉండే దీవించిన వాడి అంతత్వ అంతర్ధారమయ్యారు. అప్పుడు వెంటనే ఆ నదీ తీరంలోనే సత్యనాథులకు వ్రతమాచరించి మరలా పడవ సిద్ధపరిచి మార్గు మధ్యంలో ప్రయాణిస్తుండగా మామగారు అల్లుడితో మరలా విధంగా రత్నసారంలో వస్తున్నది. ఈ రోజున మనం వ్యాపారం నుంచి ఇంత దిగ్విజయంతో ఇంటికి చేరబోతున్నాం కనుక ఈ శుభవార్తను మనం ఇంటికి పంపించాలని ఆ నదీ తీరాన్ని చేరుకోగానే వారు వచ్చిన శుభవార్తను ఇంటికి పంపించారు. ఆ రోజున షావుకారు నౌకరు ఇంటి వెళ్ళేసరికి షావుకారు కుమార్తె భార్య ఇద్దరు కూడా సత్యనారాయణ వ్రతమాచరిస్తూ ఆచరిస్తుండగా ఐదవ అధ్యాయం దాకా వచ్చిన ఆ వ్రతం పూర్తి కావడం చూడనే ఆ నౌకరి విధముగా అమ్మని యొక్క వెళ్ళిన షావుకారు అల్లుడు గారి ఇద్దరు కూడా వ్యాపారం నుంచి దిగ్విజయంతో మన యొక్క నదీ తీరాన్ని చేరుకున్నారు. మిమ్మల్ని ఇద్దరు కూడా ఉన్నప్పటికీ అక్కడ రమ్మని తెలిపారని తెలుపగానే ఆ వార్త వినగానే తల్లి కుమార్తె ఇద్దరు కూడా ఎంతో సంతోషంగా ఉన్నారు. అయితే ఇద్దరులో వ్రతమైతే పంపించారు కానీ తీర్థ ప్రసాదాన్ని పంచుకోవడం మర్చిపోయారు. ఎవరైతే సత్యనారాయణ వ్రతమాచరించి తీర్థ ప్రసాదం స్వీకరించడం మర్చిపోతారో వారికి చాలా కష్టాలు వస్తాయట. అప్పుడు వెంటనే సత్యనారాయణ మహిమ చూపించాలని ఆకాశంలో బ్రహ్మాండముగా ఉరుములు మెరుగులు తోక్కున్న కుంభవర్షం కురిపించి ఆ నదికి వరద వచ్చేటి దిశ పడవ కాస్త అల్లుడితో సహా నీళ్ళలో మునిగిపోయిన దిశ అంత నదీ తీరవాసులు కూడా లంగరు వేసిన పడవ కాస్త అల్లుడితో సహా నీళ్ళలో మునిగిపోవడం గొప్ప విచారంతో ఉన్నారు. అప్పుడు ఆ షావుకారు వెంటనే గదగీత గారి నుండి నదిలో వెతికించుడగా పడవగాని అల్లుడు కానీ ఆచూకీ లేకుండా సుడిగుండాల్లో మునిగిపోయిన తిరిగి షావుకారి కుమార్తె భర్తను 16 పండగప్పుడు చూచినది. ఈ విధంగా జరగడం చేత భర్త లేక ఈ భూమండలం మీద వ్రతం కన్నా తన భర్త పాదికలు తీసుకొని పతి సహగమనం చేయడానికి నిర్ణయించుకోలేదు. అప్పుడు వెంటనే అమ్మాయి తల్లిదండ్రి అమ్మాయిని దగ్గర తీసుకొని ఎన్నో విధాలుగా ఉద్యమించారు. అప్పుడు ఆ షావుకారు ఆలోచించేది అంతా కూడా సత్యనారాయణ స్వామి వారికి ఏదైనా చిన్న లోపం జరిగినట్లయితేనే ఇంత ఉపద్రవం సంభవిస్తుందన్న మనస్సు నిర్ణయించుకున్నవాడు భూమి మీద పడుకొని సాష్టాంగ నమస్కరించాడు. అప్పుడు వెంటనే ఆకాశం నుంచి ఒక వార్తాధ్వనించింది ఒక షావుకారు ఇంట్లో నీ కుమార్తె నీ భార్య ఇద్దరుకు నాయకు వర్ధమాచించారు. అయితే నీ వచ్చావని తెలిసిన శుభవార్త కానీ వారు వర్ధమైతే ముగించాను కానీ ఆ తొందరలో తీర్థ ప్రసాదాలు పంచుకోవడం మర్చిపోయారు. ఈ ప్రణయాంతకం ఒక కారణం ఇదే వారు మళ్ళా ఇంటికి వెళ్ళి పునఃపూజ చేసి తీర్థ ప్రసాదాలు పంచుకొని వస్తే కనుక గొప్ప ధ్వనితో పడవ అల్లుడితో సహా నదిలోకి నది మీద తేరగలదు. ఇందుకు సంశయం లేదని ఆకాశం ఇచ్చిన వార్తాధ్వరణ అక్కడ ప్రజలందరూ కూడా విన్నారు. తల్లి కుమార్తె భర్త చేసిన ఇంట్లో తీర్థ ప్రసాదాలు పుచ్చుకొని మర్చిపోయాను ఒప్పుకున్న వారి ఇంటికి వెళ్ళి పునఃపూజ చేసి తీర్థ ప్రసాదాలు పుచ్చుకొని వచ్చారు. వెంటనే గొప్ప ధ్వనితో పడవ అల్లుడితో సహా నదిలోంచి నది మీదకి తెలియదు. అంతా నదీ దుర్వాసం కూడా స్వామివారికి మహిమ తెలుసుకున్న వారి సాష్టాంగ నమస్కరించారు. ఇక షావుగారు ఆలస్యం చేయకుండా తన ధనం మొత్తం కూడా ఎడ్ల మీద పిలుచుకున్నవాడి తన టీచర్ యొక్క వ్రతం మర్చిపోకుండా ప్రతి సంవత్సరం చేసినవాడి ఈ వ్రతం చేయనప్పుడు అనేక మంది బీదవారికి అన్నదానం గోదానం చేసినవాడి ఈ లోకంలో అష్టైశ్వర్యం అనుభవించి మోక్ష సామ్రాజ్యాన్ని పొందని సౌరకాది మహర్షులకు సూత మహర్షి వారికి చతుర్థోధ్యాయం చెప్పారు. జయ శ్రీమద్ రమారమణ వరద గోవిందో హరి ఏమం చతుర్థోధ్యాయ సమాప్త. నిర్వికల్పాన నిష్కలంకాన విరాంతకాన ఆర్తలోకాభయప్రదాన నిరుపద్రవాన నిర్గుణాన గదాధరాన సారంగపాణి నందగ్నేన సంఖదారగాన అనేకమూర్తి అవ్యక్తాన.
كاتي هاستاما مرقلما ما كان رغم يوغو تمدرما تمدرما جاكولما مبغنما تطرما تركما شمسوما جدام رسولما سنكما جنما دارما دسوق دما دما سوريما ايكرما جياسما دارما فيتا مدرما اغرما امرنما ذاهما بغيا ست مازما اشورما خدغ دارما درام تمسكما هزار بدر سان مد دستور دي رغو جرام سچدان وگرام جنم جگم مغلا گرام ایک جبوتر ما سیمیاں ما پرمیشتر ما پرمارتھ پردا گرام شانتا ما دیوتے ما دور دند کرام ما پرپرمے ما ఓం శ్రీ విభవే నమః జగదీశ్వర నమః అలవేలముగ పద్మావశమిత ప్రసన్న వెంకటేశ్వర స్వామి దేవతాభ్యో నమః నానావిధ పరిమళవక్ర పుష్పాక్షర అష్టోత్తర శతనామార్చన పూజాం సమర్పయామి ధూపం అమ్మ వడపప్పు పానకం తీసుకొచ్చాను ధూపం వనస్పతి ధూమే దివ్య నానాగంధే అగ్రే సర్వదేవాన మోహన రూపాయ పుణ్యశ్లోకాయ మంగళం మంగళాజాగర పరైర్వదాచార్య పరోగమైః సర్వేశ్చ పూర్వే రాజాజేరతు దాయాస్తు మంగళం ఆనందముగా దివ్య నీరాజనందస్యా నీరాజనానంతరం శుద్ధా ఆచమనీయం సమర్పయామి నమస్కారం ृप्याणि
Yeah.